안녕하세요, JP 오토미션입니다. 오늘 작업할 차량은 스포티지 QL 차량이 고가되었고요. 이 차량 연식은 2015년식 차량입니다. 현재 이 차량 주행거리는 106,000km 정도 운행한 차량이고요. 이 차량에 장착이 되어 있는 미션은 건식 7단 디스트 미션이 장착이 되어 있습니다. 문제가 발생이 된 이상 증상은 잘 들어보시면은 엔진룸에서 가락가락 거리는 소음이 심하게 발생이 되고요. 가속 페달을 조금 밟아보면은 소음이 없어지고 다시 떼면은 소음이 그대로 발생이 됩니다. 보통 이러한 증상은 거의 대부분 프라일에서 발생되는 소음 현상이고요. 엔진하고 미션 사이에서 소음이 발생이 되는데 수리 방법은 기존에 장착이 되어 있는 프라일을 신품으로 교체를 하는 방법뿐이 없습니다. 시생이라든지 수리가 되는 부분이 아니라서 기존에 소음이 발생이 된 프라일을 신품으로 교체를 할 수밖에 없고요. 기존에 장착이 되어 있는 미션을 탈거를 해서 프라일을 신품으로 교체를 하는 작업을 진행을 해 드릴 거고, 작업을 하면서 클러치 세트도 같이 교체를 해 주는 게 좋습니다. 어차피 신차가 아니기 때문에 주행거리가 있어서 또 얼마 안 있어서 클러치 이상으로 발생이 되는 경우가 있기 때문에 프라일 교체를 할 때 같이 세트로 교체를 하는 게 현명한 수리 방법이고요. 미션을 내려서 클러치 세트 교체 작업을 진행을 해 볼 거고요. 프라일을 신품으로 교체를 해 드릴 거고, 릴리스 베어링, 센터 베어링, 매니드나 세척까지 깔끔하게 하는 작업을 진행을 해 보도록 하겠습니다. 소음이 발생이 되었던 프라일 모습이고요. 이제 신품 프라일로 교체를 해 드릴 거고, 가운데 센터 베어링도 신품으로 같이 교체를 해 보도록 하겠습니다.